সিলেটর ম্যাগাজিন টিভির অউ ভিডিও দেখার লাগি। আমরা আপনারারে দেখাইরাম জগন্নাথপুর শীতের সন্ধ্যা। এখন শীত মৌসুম চলের এবং আমরা তো এর আগে বেশ কিছু ভিডিও দিছি জগন্নাথপুর থাকি এবং আজকে যেটা দিরাম একটু ব্যতিক্রমী, শীতের সন্ধ্যার ভিডিও আপনারারে দিরাম। শীতের সন্ধ্যা, সন্ধ্যার সময় আসলে কুয়াশা পড়ছে আপনারা দেখরা এবং বাজারর ভিতরে, শহরর ভিতরে আমরা আছি, জগন্নাথপুর শহরর ভিতরে। আপনারারে এক নজরে আমরা জগন্নাথপুর শহরর ভিতরে আপনারারে দেখানোর চেষ্টা করিয়ার। মিতালি রেস্টুরেন্ট আপনারা দেখরা নি। আমরা আপনারা জগন্নাথপুরর প্রবাসী যারা আছইন, তারার উদ্দেশ্যে আজকে আপনারার এই বাজারটা আমরা দেখাইলাম। আশা করি এক নজরে আমরা যেহেতু সন্ধ্যার ভিডিও দিরাম আপনারারে আজকে শীতর কুয়াশার সময় জগন্নাথপুর পয়েন্টর অবস্থা এবং পরিস্থিতি, শীতর সময় পিঠা বিক্রি খুব বেশি, পিঠা, ডিম, গরম খাবার এগুলা বেশি। ও দেখউক্কা, পিঠা এবং ডিমগুলা খুব বেশি বেশি মানুষ খাইরা, ছোটোখাটো দোকানদাররা। আমরা পয়েন্টর পুরা দৃশ্যটা আপনারারে তুলিয়া দিরাম, আশা করি আপনারার ভালা লাগবো। এটা বা কেমন চলে শীতর মাঝে ডিম? কিতা চলে বেশি? ডিম বেশি চলে নি? শীতর সিজনো বেশি চলে না? আর ইটা পিয়াজি টিয়াজি? কোয়েল পাখির ডিমও চলে নি? শীত আওয়ার পর থাকি বেশি চলে। আচ্ছা, আচ্ছা। আর শীতর সিজনো এগুলা একটু বেশি চলে, পিঠা চলে, ওই যে শীতল পিঠা না কিতা পিঠা কয় ইটা, এগুলা একটু বেশি চলে। আমরা জগন্নাথপুর পয়েন্টো আছি, জগন্নাথপুর বাজারো পয়েন্টো আছি। কটা পর্যন্ত বেচো তে? কটা পর্যন্ত বেচো? 11টা পর্যন্ত। কুয়াশা কেমন পড়ে? হ্যাঁ? 4টা পরে বউ। কুয়াশা কেমন হয়? কুয়াশা, কুয়াশা। প্রচুর কুয়াশা পড়ে, আপনারা হুনরা এবং শীতল পিঠা আছে, পিঠাও আপনারা দেখরা। পিঠা আছে, পিঠাও আপনারা দেখরা। এগুলা অইলো শীতল পিঠা। ইটা কত করি বেচো গো? 5 টাকা। 5 টাকা বেচো নি? কেমন চলে তে? চলে মোটামুটি। ইটা তো শীতর খাবার না নি? শীতর খাবার। শীতে তো বেশি চলে। জি। তুমি সবসময় বও নি অখানো? জি। সবসময়? কেমন বেচতায় পারো? 1000-1500 হয়, মানে সপ্তাহে? এটাই তো খরচ আছে। ইটা চলে নি সংসার? কষ্ট মষ্ট করিয়া চলে। কিতা কিতা করো তে? খালি ও পিঠা নি না আর কুনটা? ওগু খালি চলে নি? আর লগে ইটা কিতা ওটা? চাটনি, শুটকি চাটনি, ইটা? শুটকি বিরান। ইটা নিজে বানাও? নিজে বানাই। আচ্ছা, আচ্ছা। যাই হোক, আপনারা দেখরা যে শীতর যে খাবারটা আছে, এই খাবারটা আসলে শীতর সময় আইলে পিঠাগুলা মানুষে খাইন। আমরা আপনারারে একদম শর্টে জগন্নাথপুর পয়েন্ট থাকি যে ভিডিওটা দিলাম, এক নজরে আপনারা জগন্নাথপুর পয়েন্ট, শীতর খাবার, শীতর বিষয়ে আমরা আপনারারে তুলে দিছি। আপনারা যে বিষয়টা আমরা আপনারারে বললাম, এই বিষয়টা হলো কি, শীতর সময় এই টাইমটা আসলে কতটুকু বিজি শহর বা শীতর সময় মানুষ নাই, এই অবস্থা পরিস্থিতি দেখিয়া বুঝতা পারবা। এর লাগি আমরা আজকের এই ভিডিও। সবাই যাও, পরে দিই। আমরা আপনারারে একবারে থানার সামনে থাকি, এখন থানার সামনে যাইমু, দেখাই দেখাই আবার আইয়া আমরা সিলেটর উদ্দেশ্যে রওনা দিমু। লগে থাকউক্কা, আপনারার প্রিয় শহর, আপনারার জন্মভূমি, আমার প্রবাসী ভাই বন্ধুর জন্মভূমি। আমরা দিনো একদিন আইলে আপনারারে দেখানোর চেষ্টা করমু অন্যভাবে, অন্য আগে যেলা দিছিলাম বিভিন্ন দোকান দেখানোর ভিডিও তারারে মাতাইয়া। আর এখন আমরা জাস্ট এই শীতকালীন সময়ে শীতর সন্ধ্যা কিলা কাটের জগন্নাথপুরর মানুষর, ও বিষয়টা আমরা একদম শর্টে তুলিয়া দিলাম। দেখউক্কা, কুয়াশা পড়ি গেছে অলরেডি, বাজারর ভিতরে বা শহরর ভিতরে কুয়াশা ঢুকি গেছে। 2-3 দিন কুয়াশা কমি গেছিল, আবার সেই কুয়াশা বাড়ি গেছে। আমরা আশা করলাম আপনারা এই ভিডিওটা দেখিয়া বুঝতা পাররা যে আমরা কুয়াশার অবস্থা এবং পরিস্থিতি কিতা। কোনো ঘুরাইলে বিরাট বড়। বড় ফলর দোকান ঘুরাইলাম। বড় দোকানটা দেখা বলা হবে। আসলে বড় দোকান। ফসলর বড় দোকান ঘুরাও। আনারস, বা বাজারটা আসলে ভিতরে। আমরা যদি দিনো আইতাম, তাইলে আপনারারে একটু ভালা করি দেখাইলাম। মানে, ও দোকান, এখনো আর একটা দোকান, বড় একটা দোকান এবং এই নদীর পাড়ে যে গল্লি গেছে, এই গল্লি ফসলর দোকান। নতুন একটা ফার্মেসি। Mix food, এটা তো আগেও দিচ্ছেন। এক জগন্নাথপুর অনেক বড় বড় দোকান আছে, অনেক বড় বড় কাপড়র দোকান আছে, ইলেকট্রিকর দোকান আছে, মোটামুটি কোনটারও কমতি নাই। আমরা তো এর আগে বেশ কিছু ভিডিও দিছি, আজকে শীতর সন্ধ্যার ভিডিও আপনারারে দিলাম। এই ভিডিওগুলা আপনারা দেখিয়া হয়তো আনন্দিত হইবা, নিজের শহর, নিজের জন্মভূমি। এই যে একটা দোকান, নতুন উদ্বোধন হয়েছিল যে সময় আমরা আসলাম। মিতালি রেস্টুরেন্ট, রূপালী ব্যাংক, একবারে পয়েন্ট আমরা আছি, জগন্নাথপুর পয়েন্ট। শীতের সময় পিঠা চলে বেশি, আমরা তো এখানে ফিরলাম। আমরা সিলেটের রাস্তায় রওনা দিমু, রানীগঞ্জের রাস্তা। আর জগন্নাথপুর শহরর ভিতরটা অন্ধকার অন্ধকার লাগে, আর একটু লাইটিংর দরকার আমরা মনে করি। আর লাইটিংর খুব জরুরি দরকার জগন্নাথপুর। আপনারা কমেন্ট করউক্কা, লাইটিংর বিষয়টা আপনারা তুলিয়া আনউক্কা আপনারা কমেন্টর মাধ্যমে, যেটা অন্ধকার জগন্নাথপুর। দেখউক্কা, ইনো আর কিছু সরকারি যে খুঁটাগুলা আছে রাস্তাত, যে লাইটিংটার দরকার, আসলে সেই লাইটিংগুলা যথেষ্ট পরিমাণ নাই। আমরা বিদায় নিই, ভালা থাকউক্কা, সুস্থ নিরাপদ থাকউক্কা, নিরাপদ রাখউক্কা। আল্লাহ হাফেজ। বাইরর অবস্থা দেখউক্কা কুয়াশা, অলরেডি আমরা শহরর ভিতরে রইছি কইতে গেলে, কিন্তু প্রচুর পরিমাণ কুয়াশা পড়ছে। অউ অইলো গি শীতর সন্ধ্যা জগন্নাথপুর। আল্লাহ হাফেজ। যাউক্কা, যাউক্কা।